사실 누구나 빛나는 삶을 살고 싶잖아요. 커리어로 인정받고 싶지만 또 내 삶을 놓치고 싶지 않은, 일할 때도 쉴 때도 온전히 내가 주인공이 되는 그런 삶이요. 그 시작이 바로 집이라고 생각해요. 그저 먹고 자고 쉬는 공간만이 아니라 쇼핑도 출근도 여가 생활도 내가 원할 때 원하는 곳에서 원하는 대로 할 수 있는 것. 위버루체에서는 그 모든 게 가능하겠더라고요. 삶의 주인공이 내가 되는 공간. Just be yourself in 위버루체. 위버루체 상봉입니다.